มาเบิ่งยาง หลังจากที่ใส่มาประมาณ 9 เดือนนะ ยางตัวนี้นี่ 9 เดือน เป็นลายวิบากครับ ยางคาเมล เคยรั่วไปแล้วรอบหนึ่ง ในระยะ 9 เดือน เคยรั่วไปรอบเดียว รอบนั้นไปเหยียบเศษเหล็กก็รั่วไป หลังจากนั้นก็เปลี่ยนยางในใหม่เลย บ่ได้ปะ หลังจากเปลี่ยนยางในมาก็ใส่มาจนดอกยางมันจะเบิดแล้วนะ ดอกยางจนอีกนิดเดียวอะ ดอกกลางเนี่ยมันก็โลนเบิดแล้ว ตอนนี้มันมาซึมอีกแล้วนะ ซึมได้ประมาณจัก 3 มื้อแล้ว 3 มื้อก่อนน่ะก็สูบไป บัดทีนี้ก็ขี่ไปรอบนี้ กลับคืนมาก็ปรากฏว่ายางอ่อน พอยางอ่อนเฮาก็บ่ได้อันนี้ เดี๋ยวก็จะเปลี่ยนใหม่นะ เปลี่ยนยางในใหม่ เบิ่งอันนี้ โอ้ย บักห่าแว็กสัสๆ เด้นี่ กัดอันนี้กูแล้ว กัดบังโคลนวะเฮ้ย โอ้ มันกัดอีหยังอีกบ่วะ บังโคลนหน้าก็สภาพยังดีอยู่ เห็นว่าก็ได้ เบิ่งสภาพบังโคลนหน้า ฝั่งนี้ก็ยังดี สิ่งที่มันกัดก็มีอันนี้ โอ้ กัดแนวใส่กระป๋องน้ำ เออ โอ้ โคตรแล้วบักนี่ บักห่าแว็ก แล้วก็กัดบังโคลนนะ แนวมันกัด แต่ว่าเกือบขาดวะเฮ้ย มีแต่ฮอยเกี่ยวคักๆ เลยล่ะนี่ เตรียมมาอย่างดี เฮาออกทริปนี่เฮาต้องเตรียมนำเด้ อุปกรณ์พวกนี้ เบื้องต้นหั้นนะ ของมันต้องมีเด้ เบื้องต้นเลย นี่ ของมันต้องมี เฮาเปลี่ยนรอบนี้ก็น่าจะรอบสุดท้ายแล้วมั้ง เปลี่ยนยางในรอบนี้ จนกว่าดอกยางมันสิเบิดพุ้นละบาดนี่ เพิ่งจะเปลี่ยนยางครั้งที่สองสำหรับยางในนะ รอบแรกมันถืกเหล็กทิ่มไป มันก็รั่ว เพิ่งจะถอดไปเปลี่ยนสเตอร์ไป สเตอร์ก็ได้ประมาณเกือบ โอ้ 6-7 เดือนอยู่เด้ สเตอร์ก็เปลี่ยนใหม่ ยางนี้ได้ 9 เดือนแล้ว ใส่มาก็ทีแรกว่าสิเปลี่ยนไปเบิดเลยวะ เปลี่ยนพร้อมกันเบิดเลยนะ แต่ว่าก็เอาอีกจักหน่อยก่อน เอาให้มันเบิดลายคักๆ ก่อน เหล็กงัดยางตัวน้อย ปกติเฮาจะใส่ตัวใหญ่ แต่บ่ได้เอามานำ เอาตัวน้อยมา มันจั่งพกพาง่าย งัดได้คือกัน ชึบ งัดง่ายครับ ยางคาเมล บ่แข็งนะ ยางบ่แข็ง งัดออกง่ายๆ เลย ยางตัวนี้นะ บ่เคยปล่อยให้ลมอ่อนจักเทื่อ ยางแข็งตลอด อึ๊บ นี่ เบิ่งจากสภาพยางเลย สภาพยางในเนี่ย บ่มีการกัดนะ บ่มีอาการยางนอกกัดยางใน สภาพยังแบบใสกิ๊ก ถ้าเฮาเติมลมดีๆ เช็คลมอยู่ตลอดเนี่ย มันจะบ่มีอาการของยางนอกกัดยางในเลย เฮ้ย โอ้ นี่ พอแล้ว เศษเหล็กอีหลีวะ นี่ โอ้ อันนี้มันเป็นเศษลวด น่าจะเศษลวดยางรถบรรทุกหรือเปล่านี่ น้อยๆ ถ้าเป็นเศษลวดของเศษยางตัวนี้ บ่แม่นแน่นอนนะ เป็นเศษลวดของยางรถบรรทุกแน่นอน เศษลวดอีกแล้ว ชึบ โอ้โห อันนี้ก็เศษลวดคือกันนี่ เป็นเศษลวดคล้ายๆ แบบมันมีฮอยไหม้นะ เศษลวดตัวนี้ เอาเช็คอีก ถ้าพ้อหลายแผลแบบนี้นะ เราต้องลูบคักๆ เลย ลูบเอาจนแบบว่าจนมั่นใจอะ นั่น พ้ออีกแล้ว โอ้ เป็นเศษลวดอีกแล้ว มันเป็นแบบมีฮอยไหม้นะ ของเศษลวดนะ โอ้โห สามแผลเลย สมพอมันแบบซึมเร็วดอกนะ มันจะเริ่มซึมหลังจากที่ไปทริปมุกดาหารมา แล้วจะลูบอีกสักสองสามรอบนะ ยางที่ผมใส่ก็จะเป็นยางดีสโตน เบอร์ 275 300 ขอบ 17 นะ มันใส่นำกันได้ ทีแรกก็ ห้วย เอายางใหม่เลยบ่วะ ไปคิดมาก็เอาให้หม่องกลางเนี่ยมันเบิดซะก่อน ดอกกลางเบิดก็คือเปลี่ยนใหม่เลย มันเริ่มแล้วเดี๋ยวนี้ ใกล้แล้ว เหลืออีกประมาณ 10 เปอร์เซ็นต์ได้ เศษลวดนี่เป็นของเศษลวดอันนั้นแน่นอนนะ เศษลวดรถบรรทุก น่าจะอยู่แถวมุกดาหารมั้ง ที่ไปเหยียบเนาะ เพราะว่ามันเห็นเศษยางรถ 10 ล้อแตกอยู่ มันมีเศษยางอยู่อันกลางทางเลยนะ น่าจะจุดนั่นแหละผมว่า หลังจากกลับมาได้ประมาณมื้อหนึ่ง เห็นมันซึมเลย ใส่ดีพร้อม ดีสโตน สำหรับยางในนะ รุ่นนี้ก็ถืกคือกันนะ บักซ่างใหญ่นี่ก็ เบิ่ง เบิ่ง ซ่างแบ็คเนาะ ส่วนเท้ากดลงไป เฮาจั่งบ่ได้ไปงัดนะ สองข้างนี่ซอยกันกดลง ชึบ บัดทีนี้เฮาก็จะมางัด ไล่งัดเข้าบาดนี้ ชึบ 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 โอ้ ตึ๊บ เรียบร้อย บัดทีนี้ก็บีบยางนิดนึง เออ เล็งหัวจุบให้มันอยู่ซื่อกลาง โยกโยก ปึ๊บ แล้วก็ขันหัวจุบเข้า บัดนี้ก็ล็อกอันนี้ให้มันแน่น เบ้าลูกปืนก็เริ่มหลวมแล้วเนาะ มันหลวมหน่อยนึงแล้ว เบ้าลูกปืน ฝั่งนี้ยังแน่นอยู่ ลูกปืนก็ยังแน่นดีนะ ลูกปืนฝั่งนี้ก็ยังแน่น แต่ว่าเบ้ามันหลวมแล้ว ปิดฝาเข้าไปหั่นนี่ ต้องทำความสะอาดอันนี้นิดนึงนะ จานเบรกนี่ เห็นบ่ มันมีแต่เศษสกปรกอะ เคาะออกแบบนี้ เอียงออกเอา แล้วก็เอาผ้ามาเช็ดหั่นนี่ ผ้าก็เอาผ้าแบบแห้งเด้อ บ่ต้องเอาผ้าเช็ดน้ำมันมาเช็ดเด้ มีแต่ขี้ฝุ่น มันต้องใส่แปรงลวดนะ มันต้องไปหาซื้อแปรงลวดมาไว้ถ้าใส่นำ ก็บ่มีลมหรอกเนาะ มันก็บ่ต้องใส่ หลังจากนั้นก็เอาผ้าเช็ดออก ส่ำนี้ละ ยางกันกระซากก็มาแต่นำรถพุ้นเด้นี่ มันสิขาดแล้วนี่ เดี๋ยวถ้าเฮาได้ถอดมาเปลี่ยนยางรอบหน้า เฮาต้องเปลี่ยนแล้ว สเตอร์เพิ่งเปลี่ยนไปใหม่ๆ ล็อกเข้าไป แน่นปึ๊บ หมุนเบิ่งหั่นนี่ แจ๋ว เรียบร้อยดี